పక్షి గొప్ప ఆర్కిటెక్ట్. ప్రకృతిలో ఉన్న సౌందర్యాలు అనేకం. జలపాతాలు, ఇంద్రధనస్సు, ఎడారులో ఆశ్చర్యకరంగా ఒయాసిస్సులు, మంచుఖండాలు, అద్భుతమైన కొంగ గుహలు ఇవన్నీ ప్రకృతి ప్రసాదించిన వరాలు. అదేవిధంగా మనిషి కూడా ప్రతి సృష్టి గావిస్తూ ఎన్నో అద్భుతాలకు రూపకల్పన చేస్తున్నాడు. హస్తకళలు అమోఘమైనవి. ఎన్నో చిత్ర విచిత్ర వస్తువులను మనిషి రూపొందిస్తున్నాడు. ముఖ్యంగా మనిషి పడే తాపత్రయంలో ఆహారానికి ఎంత ప్రాధాన్యత ఇస్తాడో అంతే ప్రాధాన్యత నివాసానికి కూడా ఇస్తాడు. అన్ని కాలాలలోనూ తాను భద్రంగా ఉండేందుకు చిన్న పర్ణశాలల నుండి ఇంద్రభవనాల వరకు నిర్మించుకుంటాడు. గృహ నిర్మాణంలో మనిషి ఎంతో సాంకేతిక పరిజ్ఞానాన్ని వినియోగిస్తుంటాడు. అందుకే అవి అద్భుతంగా ఉంటాయి. కానీ ఏ సాంకేతిక పరిజ్ఞానం లేకుండానే, ఏ పనిముట్లు లేకుండానే కేవలం ముక్కుతోనే పక్షి గూడు అల్లుతుంది. సన్నటి పుల్లలను ముక్కుతోనే ఏరుకుని తెస్తుంది. చెట్టు కొమ్మకు ఆ కొమ్మలతో గూడు అల్లుతుంది. దానిలో ఎంత నైపుణ్యం ఉంది! ఏ గాలికి అది చెక్కు చెదరదు. వర్షపు నీళ్లు దానిని ఏమీ చేయలేవు. అంత పక్కాగా తన గృహాన్ని పక్షి నిర్మించుకుంటుంది. ఏదో పుల్లలు గడ్డితో కట్టిన ఇల్లేగా అని తృణీకరిద్దామా అంటే అందమైన భవంతులు సైతం దాని ముందు బలాదూరు. పక్షి గూడును చూస్తూ ఆశ్చర్యం చెందని మనిషే ఉండడు. వేదాంత ధోరణిలోకి జారిపోని మనిషి ఉండడు. సైన్స్ను టెక్నాలజీని ప్రశ్నించని మనిషి ఉండడు. చూడడానికి పక్షి అందంగా నీట్గా ఉంటుంది. అలాగే పక్షి గూడు కూడా అంతే అందంగా ఉంటుంది. వంటిని ఇంటిని శుభ్రంగా ఉంచుకోవడం మనుషుల్లో ఎందరికి సాధ్యపడుతుంది? ఈ విషయంలో మనిషికి అందని ఎత్తులో పక్షి తన గూటిలో ఊగుతూ ఉంటుంది. పక్షి గొప్ప ఆర్కిటెక్ట్, గొప్ప కట్టుబడి మేస్త్రి కూడా. స్వగృహం మంచిగా కట్టుకోవాలని తాపత్రయపడుతూ దానికి కావలసిన ఇంటి ప్లాను రూపొందించుకొని నిర్మాణానికి అవసరమైనవి తాను స్వయంగా సేకరించుకొని ప్రతినిత్యం తన కనుసన్నల్లో నిర్మాణాన్ని పరిశీలిస్తూ స్వగృహం నిర్మించుకునే ప్రతి గృహస్థుడికి పక్షి ఆదర్శం. నా దృష్టిలో పక్షిగూడు ఈ భూమిపై వెలిసిన ఇంద్రభవనం.